మీకు ర్యామ్ అప్గ్రేడ్ వల్ల పెద్దగా పర్ఫార్మెన్స్ అయితే పెరిగిపోదు, పెద్దగా ల్యాప్టాప్ కూడా స్పీడప్ అయితే అయిపోదు. జనరల్గా మనకి ల్యాప్టాప్స్ అన్నీ కూడా సింగిల్ ఛానల్ మెమరీతో అయితే వస్తూ ఉంటాయి. కాబట్టి మీరు ఒక సింగిల్ ఛానల్ మెమరీ నుండి డ్యూయల్ ఛానల్ మెమరీకి అప్గ్రేడ్ అయినప్పుడు ఖచ్చితంగా మీకు ఆ డ్యూయల్ ఛానల్ మెమరీ ఏదైతే ఉంటుందో ఆ డ్యూయల్ ఛానల్ మెమరీ అనేది మీ ల్యాప్టాప్ యొక్క రెస్పాన్స్ని పెంచుతుంది, అంతేకాకుండా స్పీడ్ని కూడా పెంచుతుంది. బట్ ఈ స్పీడ్ అనేది ప్రతి అప్లికేషన్కి కూడా అప్లికబుల్ అయితే కాదు. మీరు డే టు డే యూజ్ చేసే అప్లికేషన్స్లో పెద్దగా స్పీడ్ డిఫరెన్స్ తెలియదు.